ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ލައި، މިރޭ ވަރަށް ރީތި މޫވްސް އިނގޭ. ތެންކް ޔޫ. އެކްސްޕްރެޝަން ވަރަށް ރީތި. ތެންކް ޔޫ. އެކަމަކު މި ލަވަ ޗޭންޖަސް އިނގޭ. ފެށިގެން މައިގަނޑު އަނެއް އެހާ ބޮޑަށް ޗޭންޖު ނުކުރަންވީ އަސްލު މެލޮޑީ ގެއްލޭ ވަރަށް. މި ރާގުގެ ބިއުޓީ ގެއްލޭ ވަރަށް. ތަންކޮޅެއް ބޮޑީ ފުރަތަމަ ފެށިގެން އައިރު. އަސްލު ޗޭންޖަސް ގެނައުން އޯކޭ ދޯ، މި ކަވަ އެއްގޮތެއް ގެނެސްދޭއިރު. އެކަމަކު ރާގުގެ ވަންތަކަން ނުގެއްލޭ ވަރަށް ތަންކޮޅެއް ބޮޑުހެން ހީވި ޗޭންޖަސްތައް. ނުގުޅޭހެން ހީވި ލަވަޔާ. It was good. Thank you. Beautiful. Thank you. ޑޮކްޓަރ. Yes, ma'am. ވަރަށް ރީތި ކީލެއް އިނގޭ. Thank you. ވަރަށް ސޮފްޓް ސިނގިންއެއް ދެންމެ ދޯ އެ ދިޔައީ. ދެން ފާހަގަކޮށްލެވުނު ތަންކޮޅެއް ބްރެތީވި ބައެއް ތަންތަނަށް. ވާހަކައަކީ ތަންކޮޅެއް ހައިލައިޓް ކޮށްލާފަ ކީ ނަމަ ރީތިވީސް. ބަޓް އޯވަރޯލްކޮށް ހަމަ it was beautiful އޭ ބުނާނީ. ހައިވާ ޕާޓްސް އަ ލިޓްލް ފޯސްފުލް ވެވޭ އިނގޭ. ރިލެކްސް ވެލާ ހަމަ ބޮޑަށް މަސަލްސް ރިލެކްސް ވެލީމަ އަޑުއިވޭ އެއްޗެއް ވެސް ރީތިވާނެ ދޯ. ވަރަށް ރީތި ލައި. ގުޑް ޖޮބް އިނގޭ. Thank you. އިމްޕްރެސްޑް ހަމަ. ލައިޝާ ޖުނޭދު. އަހަންނަށް ޑޮކްޓަރުގެ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ މި ލަވަ ކީއިރު ވަރަށް އެބަހުރި މަސައްކަތްކޮށްފަ އެ ސޯންގްގެ އިނޮސެންސް ގެންނަ ކިޔުމުން ވަރަށް އިނޮސެންޓް، ސްޓޭޖް މަތީގެ ޕަރފޯމަންސް ވަރަށް އިނޮސެންޓް، ކިޔުން ވެސް ހަމަ އެ ލަވައިގެ ކިޔާދޭ އެއްޗެއް އެ އިނޮސެންޓް ނޫނީ އިން ދަ ސެންސް އިނޮސެންސް ވަރަށް ރީތި އަހަންނަށް އިނގޭ. ދެން ފްލޯސްތަކެއް ވެސް އުޅޭނެ ކޮންމެ ލަވައެއްގެ ހަމަ. You can try to be 200% އޭތި ޕަރފެކްޝަނަށް ގެންނަ މަސައްކަތް ކުރާ ޕަރފޯމަންސް ލެވެލްގެ ސްޓޭޖުގަ މި ދެވެނީ 80، 90، މެކްސިމަމް ނުދެވި ދާ ފަހަރު ވެސް އަންނާނެ. އެކަމް ވެސް އަދަރ ދެން ދެޓް އަޑުއަހާލަން ކަންފަތަށް ހަމަ ވަރަށް ހިތްގައިމު، ވަރަށް އިނޮސެންޓް ހަމަ މުޅި ލަވަ އެއްކޮށް. I think it was beautiful. Thank you.